ความเคารพพระมหาเถรานุเถระ ครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม มหามูลศรัทธาสาธุชนพุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ และฮับฟังในเฟซบุ๊ก ต้านพระครูปัญญาสังฆการก็ดี ในไลน์ของวัดฝายหิน ทีวีออนไลน์ ยูทูบก็ดี ตี้ต้านอาจ๋ารย์เปิ้นได้ทำไป ก็เป๋นก๋านเผยแผ่เอาไว้หื้อสาธุชนมีโอกาสได้ฟังปัจจุบันก็ดี บ่ได้ฟังก็ฟังย้อนหลัง เปื้อได้เป๋นประโยชนะกับสาธุชนตังหลาย ในธรรมะต่างๆ ก็ล้วนแล้วมีประโยชนะกับหมู่เฮาเฮาต้านตังหลายตังสิ้น เพราะว่าเมื่อวันเมื่อคืนครูบาสังฆเจ้าตังหลายเปิ้นได้นำมาแสดง เป๋นสิ่งตี้ดีตี้งามตังหลายตังปวง วันนี้มาปะปบกั๋นเมื่อค่ำยามเย็น วันปุ๊ดตี้ 15 กันยายน 2564 หลังจากตี้ได้มีก๋านประชุมผู้บริหารวัดศรีโสดาพระอารามหลวง อาตมาภาพก็เดินตางเข้ามาห้องส่ง อาจจะจ๊าไปสักเล็กสักน้อย ก็ยังกึ๊ดเถิงเติงป้อแม่ศรัทธาต้านตังหลายตี้ได้สดับฮับฟังกั๋นเมื่อค่ำยามเย็น ก็เป๋นบรรยากาศตี้ดี ควรตี้จะเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ไหว้นบครบยามสวดมนต์ ไหว้พระเมื่อค่ำยามเย็น เป๋นสิริมังคละ บางต้านก็มีภาระเยียะก๋านเยียะงานทำอาหารก๋านกิ๋นก็ดี หรืออาจจะบ่ได้ทำ รอฟังน้ำฟังธรรม อยู่ในรถยานพาหนะ ก่ำลังกลับบ้านกลับเฮือน ก็เปิดฟังกั๋นได้ในสถานี FM 104.50 เมกะเฮิรตซ์แห่งนี้ วันนี้จะได้นำเอาสาระในวรรณกรรมธรรมเมือง เอามาแท่งมาแถมเรื่องนึ่ง ในเรื่องมหาวิบาก แต่ว่านั้นเป๋นสำนวนของต้านมหาบุญคิด วัชรศาสตร์ ตี้ได้เขียนรจนาเอามาหื้อต้านตังหลายได้ฟังเนื้อธรรมมหาวิบากของเศรษฐีตี้ได้ทรงวิบากในเนื้อหา แต่ว่าเป๋นฉบับของมหาบุญคิด วัชรศาสตร์ วันนี้เอาฉบับร้านภิญโญ ตลาดหนองดอก ป้อหนาน ญาณสัมปันโน ก็เป๋นแหมสำนวนในเรื่องนึ่ง ก็จะใก้เคียงกั๋น แต่ว่าสาระธรรมอาจจะมีเนื้อหาแตกต่างกั๋นไปเล็กๆ น้อยๆ แต่ก็จะเอามาเตสนาไขขยายหื้อปี้น้องได้สดับฮับฟัง ในช่วงนี้ก็เป๋นช่วงงานทำบุญอุทิศส่วนกุศลไปหื้อผู้ตี้ได้ล่วงลับดับขันธ์ไป ในต้นรายก๋านนี้จะนำเอาสุภาษิตล้านนามาปั๋นมาฝากต้านตังหลาย เป๋นข้อคิดสะกิดใจ๋ ในบทตี้ว่า จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย จับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย ในความหมายนั้นก็มีเป๋นเรื่องของนานาจิตตัง ของคนเฮานี้จะถูกใจ๋บ่ถูกใจ๋ คนนั้นคนนี้ เรียกว่าจับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย เป๋นเรื่องของนานาจิตตังของมนุษย์คนเฮา ต้านอาจ๋ารย์สนั่น ธรรมธิ เปิ้นได้ประพันธ์เป๋นบทคร่าวเอาไว้ว่า จาติจับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา หนาใจ๋พระน้อย นิ้วแม่โคหลวง บ่เหมือนนิ้วก้อย ล่ำปิ๊ดดูกอยก็แต๊ นานาจิตตัง เอาหยังกั๋นแล จักเอาสังแน่คนเฮา คะแนมขวดฮู้ ตังเฮาและเขา จ้างหนักแบ่งเบา เอาต๋ามควรได้ นี่ก็เป๋นบทคร่าวก๋านประพันธ์ของอาจ๋ารย์สนั่น ธรรมาธิ ซึ่งก็มีสาระในคร่าวนั้น ก็คือ ถูกใจ๋อี่แฮ้ง แต่บ่ถูกใจ๋อี่ก๋า ถูกใจ๋ครูบา แต่บ่ถูกใจ๋สามเณรน้อยเป๋นบางครั้ง แสนจะถูกใจ๋อี่แฮ้งเป๋นตี้สุด แต่อาจบ่เข้าใจ๋เข้าท่าในความกึ๊ดของอี่ก๋า เสกเช่นความกึ๊ดดีๆ ของครูบาอาจ๋ารย์ ตี้จะหื้อความหนักใจ๋สามเณรน้อย เป๋นธรรมดาตี้นิ้วหัวแม่มือก็ย่อมแตกต่างกับนิ้วก้อย หากพิจารณาดูก็จริงดังว่านานาจิตตัง บางครั้งครูบาอาจ๋ารย์อาจจะทำหื้อสามเณรน้อยหนักใจ๋ นี่ก็เป๋นเรื่องธรรมดา เป๋นนานาจิตตัง ความกึ๊ดของมนุษย์ย่อมบ่เหมือนกั๋นไปเหียหมดเหียเสี้ยงทุกสิ่งทุกอย่าง สิ่งสำคัญคือฮู้เขาฮู้เฮาไว้ก่อน แล้วก็เลือกปฏิบัติต๋ามความเหมาะสม เป๋นเรื่องของจับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่จับใจ๋พระน้อย สุภาษิตล้านนาไทยตี้มีความหมายว่านานาจิตตัง เอามาปั๋นมาฝากปี้น้องศรัทธาสาธุชนตังหลายในต้นรายก๋านนี้เนาะ ต้านสาธุชน ช่วงนี้ตี้อาตมาภาพได้อู้จ๋าไปว่าเป๋นช่วงเดือนได้รำลึกเถิงบรรพชนบรรพบุรุษตี้ได้ล่วงลับดับขันธ์ไป เป๋นก๋านหื้อตานในหลักของปุพพเปตพลี ปุพพเปตพลี ก๋านทำบุญอุทิศหื้อกับผู้ตี้ล่วงลับดับขันธ์ต๋ายไป เป๋นก๋านแสดงออกซึ่งความกตัญญูกตเวทิตาต่อผู้มีพระคุณ และมีโอกาสได้ทำบุญแก่เปตชน เปรตตี้บ่มีญาติ ได้ทำบุญกิ๋นตานไป เฮาก็ได้มีโอกาสได้สร้างบุญ และก็ได้หื้อบุญนั้นไปเถิงเปตชนตี้บ่มีญาติปี้น้อง ซึ่งก๋านทำบุญหื้อเปตชนบ่ขัดสน ต้องผ่านพระเจ้าพระสงฆ์ มีข้าว อาหารของหวานน้ำดื่ม เครื่องใจ๊อุปโภคบริโภค ตังหลายเหล่านี้ เป๋นเครื่องตานได้อุทิศหื้อไปกับผู้ตี้ได้ล่วงลับดับขันธ์ไป เป๋นสัพพะอาหารของกิ๋น ผลหมากรากไม้ ดังนั้นเป๋นต้น นี่ก็เป๋นของเครื่องครัวตาน คนตี้ได้ละโลกนี้ไป เฮาก็ได้อุทิศส่วนบุญไป เปื้อหื้อได้เป๋นสุข ได้ป๊นจากตุ๊กข์ จะได้ไปเกิดในภพจาติตี้ดีๆ อธิษฐานบุญกิ๋นบุญตานหื้อได้สำเร็จดั่งใจ๋เฮา ตี้เฮาได้จัดได้ทำได้สร้าง เป๋นสิ่งตี้เฮาได้แสดงเถิงคุณงามความดี และกตัญญูกตเวทีต่อผู้มีพระคุณ วันนี้จะได้นำเอาเรื่องมหาวิบากมาเตรียมแท่งปี้น้องศรัทธา แต่ว่านี่เป๋นฉบับของต้านมหาบุญคิด วัชรศาสตร์ เป๋นเรื่องราวของเศรษฐีตี้ได้ทรงวิบากว่าบ่มีลูกมีเต้า บ่ได้ใจ๊ทรัพย์สินเงินทองตี้ฮิมาหาได้ด้วยอดีตชาติ ได้ทำกรรมทำเวรไว้หลายสิ่งหลายอย่าง เกิดมาในจาตินี้ก็เลยได้ทรงวิบากต๋ามนั้น และวันนี้เป๋นมหาวิบากฉบับ ล้านภิญโญ ญาณสัมปันโน วัดหนองดอก เมืองละปูน ก็จะเป๋นแถมสำนวนนึ่ง เอามาเตสนาปันฝากปี้น้องศรัทธา ก็ขอน้อมเจิญทุกท่านได้เข้าไหว้พระรัตนตรัย และก็เข้าสดับฮับฟังเป๋นลำดับต่อไปนี้เน่อ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระข้าต๋นฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องไฟแก้มเผียบผิวคำ ผู้ข้าขอระบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเข่งขาม ขอเตสนาธรรมเตสน์ ปอหื้อฮู้แจ้งเจตใจ๋จง ตะวันลงต่ำค่ำไปแล้ว พระสุริยะมาลับเหลี่ยมเขาแก้ว ยอดยุคันธร ยอพระนมก่อนก้มก่ายเกล้า ขออาราธนาสาธุเจ้า เตสน์เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโมตัสสะ สัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถาปิณฑิกัสสะ อาราเม สุตันติ อาทิกัง นิทานะวัจจะนัง มีกำต้นว่า เอวัมเม สุตัง ดังนี้หากเป๋นกำแห่งมหาอานันทะเถรเจ้า อันได้สดับฮับฟังมาแต่ข้าอูบแก้วกล่าว คือปากแห่งพระพุทธเจ้าหากกล่าวแก่อรหันตา 500 ต๋น อันมีมหากัสสปะเถรเจ้าเป๋นเก๊าเป๋นประธาน เมื่อปฐมสังคายนาธรรมวันนั้น ดังจักวิสัชนาไปไปนานี้เต๊อะ เอกัง สะมะยัง ยังมีสะมะยะกาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้า ก็สถิตสำราญอยู่ในป่าเจตวันนะอาราม อันนายอนาถาปิณฑิกาสร้างไว้เป๋นตานตี้ใก้เมืองสาวัตถีราชธานี ก็มีวันนั้นแล ตี้นั้นยังมีพราหมณ์ผู้นึ่งหากฉลาดโวหารกั๋นว่า พระพุทธาทรงญาณอยู่ในตี้แห่งใด มันก็เข้าไป ขาบไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่พระสัพพัญญูยอดซอย อันว่าคนใหญ่น้อยญิงจาย มีต๋นว่าต๊าวพญาก็ดี สังมีวรรณะและจีวิตบ่เหมือนกั๋นพ่อง ก็มีรูปพรรณวรรณะเงางามล้วนถ้วน พ่องก็มีรูปบ่งามดูผางร้าย พ่องก็ได้เกิดตี้ขกุลต๊าวพญามหาเศรษฐี พ่องก็ตกไร้เข็ญใจ๋ คนญิงจายลางพ่องนั้นก็มีอายุมั่นยืนยาว หาพยาธิโรคาบ่ได้ ลางพ่องเกิดมา ก็เจ็บป่วยไข้ มีพยาธิมาบีบเบียนบ่ขาด ลางพ่องก็มีอายุสั้นปันต๋าย ลางพ่องนั้นก็ริรอม เข้าของเงินคำไว้มากนัก กั๋นจักเอากิ๋นใจ๊เตตาน ก็กั๋วจักเสี้ยงเต้าว่าตระหนี่ไว้นั้นแล ลางพ่องก็มีผญาปั๋ญญา เฉลียวฉลาดจุอันอัน ลางพ่องก็ปึกตันตุ้นจ๊า หาผญาปั๋ญญาบ่ได้ ลางพ่องเป๋นคนหูหนวกต๋าบอด อันว่าคนตังหลายฝูงนี้ จักมีกรรมวิบากสังจา ขอพระพุทธาเป๋นเจ้าได้โผดคุณาภายเตสนาธรรมแก่ผู้ข้าได้ฟังแด่เต๊อะ ตี้นั้นพระพุทธเจ้าจักกล่าวแก้ยังปัญหา ก็กล่าวคาถาว่า อิมัง โลเก สัตตา จาโต โกจิ สุรูปมานิกา โหติ โกจิ อสุรูปมานิกา โหติ โกจิ ปะหุสัพพัตติง โหติ โกจิ ตุกขตานาถา โหติ โกจิ วิหิงสาโรคา โก โหติ โกจิ ตีฆายุ โหติ โกจิ อะตีฆายุ โหติ อิเม สัตตา กิง กัมมา วิปาเกนะ โหติ ตุมเห อัมหากัง อิมัง ธัมมเตสนัง ยาจัตถะ ดังนี้เป๋นต้น ดูราต้านพราหมณ์ บุคคละญิงจายฝูงใดก็ดี ได้เกิดมามีรูปโสมนมพรรณวรรณะงามดังอั้น ก็ย้อนว่าจาติก่อนนั้นได้หื้อตานรักษาศีลฟังธรรมบ่ขาด กั๋นว่า ได้เกิดมาจาตินี้จึงมีรูปงามเป๋นตี้หุมฮักแก่คนตังหลาย ก็เปื้ออั้นแล ดูราต้านพราหมณ์ บุคคละผู้ใดเกิดมา มีรูปบ่ดีบ่งามผางร้ายดังอั้น ก็ย้อนว่าจาติก่อนนั้นมันบ่ได้หื้อตานรักษาศีลฟังธรรมสักเตื้อ ป้อยกระตำยังกรรมเอาไม้หื้อต้านผู้อื่นได้ตกตุ๊กข์ลำบาก กั๋นว่าเกิดมาจาตินี้จึงมีรูปบ่งามผางร้าย ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมาในตี้ขกูลผู้มีศีลมีธรรม เกิดในขกูลต้าวพญามหาเศรษฐีนั้น ก็ย้อนว่าจาติก่อนปางหลัง ได้มีใจ๋ยินดีเซิ่งกุศลกรรม มีต้นว่าได้หื้อตานรักษาศีลบ่ขาด ได้เกิดมาจาตินี้จึงได้อยู่สุขสวัสดี ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดเกิดมาได้ตกตุ๊กข์ยาก หาเข้าของเงินคำบ่ได้ดังอั้น เมื่อจาติก่อนมันมีเข้าของเงินคำมากนัก เต้าว่ามีใจ๋ตระหนี่หุมหี บ่ฮู้จักกิ๋นจักตาน กั๋นจะเกิดมาจาตินี้ จึงเป๋นคนยากไร้เข็ญใจ๋ ก็เปื้ออั้นแล ดูราต้านพราหมณ์ บุคคละญิงจายฝูงใดเกิดมามีอายุมั่นยืนยาว หาพยาธิเปียธิโรคาบ่ได้นั้น ก็ย้อนว่าจาติก่อนปางหลังได้มาหื้อตานรักษาศีลธรรมบ่ขาด กั๋นว่าได้เกิดมาจาตินี้จึงมีอายุมั่นยืนยาว บ่มีพยาธิเปียธิโรคาเบียดเบียนสักเตื้อแล ปุคคละญิงจายตังหลายฝูงใดเกิดมามีพยาธิบ่ขาด กิ๋นยาหลายปากก็บ่หาย อายุก็หมิ่นสั้นปันต๋ายนั้นเล่า ก็ย้อนว่าจาติก่อนเก่าเกิดเป๋นคนได้กระตำกรรมอันหยาบจ๊าฮึกนา กั๋นว่าได้เกิดมาจาตินี้จึงมีโรคาเปียธิมาเบียดเบียนบ่ขาด มีอายุก็สั้นปันต๋าย ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดเกิดมามีหูต๋าหนวกบอดนั้นเล่า ก็ย้อนจาติก่อนเก่าปางหลัง ได้เกิดเป๋นคนบ่ได้สร้างกุศลเตตานสักเตื้อแล มันหันยังภิกขุเจ้าและสามเณรมาปิณฑบาต หันคนตุ๊กข์ยากผานใจ๋ มาขอตานดังอั้น มันก็ทะลิแซงบ่ฮู้หัน ย้อนว่ามันกั๋วจักได้หื้อตาน กั๋นเกิดมาจาตินี้จึงมีหูต๋าหนวกบอดเปื้ออั้นแล ดูราต้านพราหมณ์ คนเกิดมาจาตินี้เป๋นดี มีเข้าของเงินคำมากนัก กั๋นจักกิ๋นก็เสียดาย กั๋นจักตาน ก็กั๋วเข้าของวายวอดเสี้ยงนั้นเล่า ก็ย้อนจาติก่อนเก่านั้นได้เกิดเป๋นคนมีเข้าของมากนัก เต้าว่าตระหนี่ไวบ่ฮู้จักจ่ายกิ๋นตาน บ่ฮู้จักหื้อกิ๋นหื้อตาน ได้เอาของเข้าเงินคำนั้นไปฝังไว้ตี้จอมปลวกใหญ่เมินมา กันว่ามันได้มรณาก็ได้ไปเกิดเป๋นงูเฝ้าอยู่ยังจอมปลวกอยู่เมินนาน หลายจาติ กันกรรมเวรเสี้ยงขาดได้มาเกิดเป๋นคนจาตินี้ แม้นจักมีเข้าของเงินคำสัมปติมากมวลนักก็บ่อาจจักกิ๋นและใจ๊ได้ ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดเกิดมามีผญาปั๋ญญา จาตินั้นได้สร้างยังกุศลบุญมากนัก มีต้นว่าได้หื้อตาน รักษาศีล ฟังธรรมบ่ขาด กันว่าได้เกิดมาจาตินี้จึงมีผญาปั๋ญญาเหลี่ยมเสี้ยวมากนัก ปุคคละผู้ใดเกิดมาเป๋นคนป้อยหาผญาปั๋ญญาบ่ได้ ก็ย้อนจาติก่อนได้ลาสาประมาทบ่ได้รักษาศีลฟังธรรม ได้เกิดมาจาตินี้จึงหาผญาปั๋ญญาบ่ได้ ก็เปื้ออั้นแล ปุคคละญิงจายฝูงใด มีใจ๋หยาบจ๊ามักกระตำบาปกล้าสิ่งเดียว กันว่าได้ต๋ายจากเมืองคนก็ย่อมเอาต๋นไปสู่ยังตี้อยู่อบายตังสี่ มีนรกเป๋นต้น ดูราต้านพราหมณ์ ปุคคละญิงจายฝูงใดมีใจ๋ศรัทธาจมจื้นจอบประกอบไปด้วยตางดี มีก๋านหื้อตาน รักษาศีลฟังธรรม เว้นจากกรรมตังห้า กันต๋ายภาคหน้าจากเมืองคนก็ย่อมเอาต๋นไปเกิดตี้ในห้องฟ้าเลิศเมืองสวรรค์ก็มีแล ภควา อันว่าพระพุทธเจ้า กันว่าได้สำแดงพระธรรมเตสนาดวงผาเสริฐนี้แล้ว พราหมณ์ก็มีใจ๋จมจื้นยินดี ก็นบน้อมขับไหว้พระพุทธเจ้าโดยตี้ติดตี้เต๊าห้าแห่ง ก็จะอำลาคืนสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแล พระพุทธเจ้ากล่าวว่า ภิกขเว ดูราภิกขุตังหลาย ปุคคละญิงจายผู้มีผญาปั๋ญญาจักปรารถนา เอายังสุขสามประก๋าน มีนิพพานเป๋นตี้แล้ว ดังอั้นควรกระตำบุญแต๊แล บุญเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย บ่มีสงสัยแต๊แล อันนึ่ง ปุคคละผู้ใดมีใจ๋ศรัทธาได้ปู๋จาธรรมดวงผาเสริฐนี้มา ตานก็ดี อุทิศส่วนบุญหื้อไปหาป้อแม่และญาติกาปี้น้องอันต๋ายไปสู่ปรโลกหน้าก็ดี จักมีผละอานิสงส์มากนักแล เตสนาวาสเน ในเมื่อแล้วธรรม มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกาตังหลาย ก็ได้เถิงธรรมวิเศษประเภทว่าโสตาปัตติผละ ต๋ามบุญสมภารแห่งต๋น ก็มีวันนั้นแล มหาวิปากาจาตกัง นิฏฐิตัง ขีญาณกล่าวยังมหาวิบาก ก็บังคมสมเร็จเสด็จ สาธุ สา ยบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักหมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชนพุทธบริษัทตังหลายตี้ได้สดับฮับธรรมะในเนื้อธรรมมหาวิบากลงไปตะกี้นี้ ก็เป๋นฉบับของวัด ของกาดหนองดอก ร้านภิญโญ โดยป้อหนาน ญาณสัมปันโน เปิ้นเป๋นผู้ได้ปริวรรต ได้เป๋นตั๋วไทย ไว้เป๋นเนื้อสาระธรรม เกี่ยวกับสาระธรรมในมหาวิบากกรรม วิบากกรรมของมนุษย์ของเฮา ตี้ได้แสดงพระธรรมเตสนาไปจบลงไปตะกี้ ก็เป๋นธรรมะตี้แสดงหื้อเฮาหันในความสำคัญของก๋านมีชีวิตในปัจจุบันชาติ และอนาคตชาติตี้ดี ก็คือได้ฮู้จักฮักษาศีลห้าศีลแปด ทำตาน และก็ฟังพระธรรมเตสนา เพื่อเป๋นคติสอนใจ๋ เป๋นแนวตางของก๋านดำเนินชีวิต ก๋านแสดงธรรมนี้เฮาเอาไว้เป๋นคติสอนใจ๋ เป๋นแนวตางของก๋านดำเนินชีวิต คน ตี้มีใจ๋จื้นจมยินดีทำแต่ความดี เมื่อละจากเมืองคน ก็จะนำเอาต๋นไปสู่สวรรค์เมืองฟ้า เข้าสู่โลกหน้า คือนิพพานในอนาคตก๋าลไปหน้า เฮาได้สดับฮับฟังไปในมหาวิบากนี้ ในเนื้อธรรมนี้ตี้เปิ้นได้กล่าวไว้ ในเนื้อธรรมมหาวิบากนี้ก็มีเรื่องของปัจจัยเหตุ อะหยังตี้เป๋นปัจจัยเหตุในอดีตชาติ อะหยังตี้เป๋นปัจจัยเหตุในอดีตชาติตี้ส่งผลต่อปัจจัยผลในปัจจุบันของความเป๋นอยู่ ชีวิตของแต่ละคนก็มีสูงต่ำ ดำขาว ตุ๊กข์จ๋นรวย ร่ำรวย พิก๋านสมบูรณ์ ต๋ามหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าตี้แสดงหื้อโอวาทแก่พราหมณ์คนนึ่ง ตี้ในเนื้อธรรมมหาวิบากอาตมาเตสนาไปนี้ ก็เป๋นเรื่องราวตี้กล่าวไว้ว่า เมื่อครั้งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงประทับอยู่ ณ ป่าเจตวัน ตี้นายอนาถปิณฑิกะเศรษฐีได้สร้างถวายเป๋นตาน ซึ่งเรื่องราวตี้นำมาเตสนาในวันนี้ก็เป๋นพระธรรมเตสนาตี้มหาวิบาก ธรรมมหาวิบากตี้ได้ประพันธ์ไว้ แต่ว่าก็มีหลายกัณฑ์ หลายสำนวน ตี้เนื้อเรื่องมหาวิบากนั้นตี้ต้านอาจจะเกยฟัง แต่สำนวนนี้เป๋นของร้านภิญโญ อำเภอเมือง จังหวัดละปูน ซึ่งก็เป๋นสำนวนของป้อหนาน ญาณสัมปันโน ตี้มีสาระตี้ได้กล่าวไว้ว่า พราหมณ์ได้ถามพระพุทธองค์ตี้อยู่ยังป่าเจตวนะมหาวิหาร พราหมณ์นั้นก็ถามว่า ภันเต ภควา ข้าแต่พระสัพพัญญูยอดสร้อย อันว่าคนใหญ่น้อยญิงจาย มีต้นว่าต๊าวพญาเสนาอามาตย์ก็ดี สังมีวรรณะจีวิตบ่เหมือนกั๋น พ่องก็มีรูปพรรณวรรณะงามล้วนถ้วน พ่องก็มีรูปบ่งามผางฮ้าย พ่องได้เกิดตี้ขกูลต๊าวพญามหาเศรษฐี พ่องก็ตุ๊กข์ไร้เข็ญใจ๋ คนญิงจายลางพ่องนั้นก็มีอายุมั่นยืนยาว หาพยาธิโรคาบ่ได้ ลางพ่องเกิดมาก็เจ็บป่วยไข้ มีพยาธิมาเบียดเบียนบ่ขาด ลางพ่องก็มีอายุสั้นปันต๋าย ลางพ่องนั้นก็ริรอมเข้าของเงินคำไว้มากนัก ก๋านจักกิ๋นใจ๊เตตานก็กั๋วจักเสี้ยง เต้าว่าตะหนี่ไว้หั้นแล ลางพ่องก็มีผญาปั๋ญญาเฉลียวฉลาดจุอันอัน ลางพ่องก็ปึกตันตุ้นจ๊า หาผญาปั๋ญญาบ่ได้ ลางพ่องเป๋นคนหูหนวกต๋าบอด อันว่าคนตังหลายฝูงนี้ จักมีกรรมวิบากสังจา พระสัมมาสัมพุทธเจ้า พระองค์ก็ได้กรุณาผายโผดเตสนาธรรมแก่พราหมณ์ผู้นั้นได้ฟังว่า อิมัง พระพุทธองค์กล่าวว่า อิมังโลเก สัตตาจาโต โกจิ สุรูปมานิกาโหตุ โกจิ อสุรูปานิกาโหตุ โกจิ พหุสัมปตังโหติ โกจิ ทุกขตานาถาโหติ โกจิ วิหิงสาโรคาโหติ โกจิ ทีฆายุโหติ โกจิ อทีฆายุโหติ อิเม สัตตา กิงกัมมวิปาเกนะ โหติ ตุมเห อัมหากัง อิมัง ธัมมเตสนัง ยาจัตถะ ดังนี้เป๋นต้น นั่นก็สรุปในกำพุทธพจน์บาลีนี้ว่า ปัจจัยผลปัจจุบัน หรือว่าปัจจัยเหตุอดีตชาติตี้เฮาได้ทำ มันเป๋นปัจจัยกั๋นอย่างใด เป๋นตี้มากั๋นอย่างใดในเรื่องของมหาวิบาก ถ้าเฮามีปัจจัยในผลปัจจุบันชาติ เฮามีรูปโสมนวมพรรณวรรณะเลางาม ในอดีตจาติเฮานั้นได้หื้อตานรักษาศีลฟังธรรม ถ้าปัจจุบันนี้เฮามีรูปร่างหน้าต๋าอัปลักษณ์ผางฮ้าย ในอดีตก็บ่มีนิสัยตี้ได้หื้อกิ๋นหื้อตาน บ่ได้รักษาศีลฟังธรรม ก๋านกระทำตี้เฮาทำหื้อคนอื่นได้เกิดตุ๊กข์ ก็เลยมีรูปร่างหน้าต๋าอัปลักษณ์ผางฮ้าย ถ้าเกิดมาในปัจจุบันจาตินี้ได้เกิดในขกูลเต๊า เจ้าพญากษัตริย์เศรษฐี เพราะว่าอดีตตี้เฮามีปัจจัยได้มีจิตใจ๋อันเป๋นกุศล ได้หื้อตานรักษาศีล ทำหื้อได้เกิดมาเป๋นแบบนี้ และในปัจจุบันจาตินี้มีจีวิตตกตุ๊กข์ไร้เข็ญใจ๋ ตกตุ๊กข์ได้ยาก ทำมาหากิ๋นก็บ่เจริญ ก็เพราะว่าอดีตนั้นเฮาได้มีฐานะ แต่เป๋นคนขี้จี้ขี้ถี่ขี้เหนียว บ่ได้ทำบุญหื้อตาน และในปัจจุบันจาตินี้เฮามีอายุมั่นยืนยาว บ่มีโรคะโรคภัยพยาธิเบียดเบียน ในปัจจุบันจาตินี้ และเหตุปัจจัยตี้ในอดีตจาตินั้น เฮาได้หื้อตานรักษาศีลฟังธรรม และโรคภัยพยาธิเบียดเบียนหื้อเฮาอายุสั้นในปัจจุบันนี้ ก็เพราะว่าอดีตจาติบ่ได้หื้อตานรักษาศีลฟังธรรม ได้ทำแต่บาปแต่กรรม ในปัจจัยผลปัจจุบันชาติ คนตี้หูหนวกต๋าบอด ก็เพราะว่าอดีตบ่ได้สร้างบุญกุศลเอาไว้ บ่ได้สร้างกุศลหื้อตาน บ่ได้ดู ได้กิ๋นได้ตาน ดูแคลนหมิ่นพระเจ้าพระสงฆ์ สามเณรตี้มาบิณฑบาต ว่าเป๋นดั่งขอตาน แสร้งว่ามองบ่ฮู้บ่หันพระเจ้าพระสงฆ์มาบิณฑบาตกิ๋นตานก็ดี บ่ได้อนุโมทนา บ่อยากตี้จะได้ทำบุญ หันพระเจ้าพระสงฆ์มาบิณฑบาตตานเหล่านี้เป๋นต้น ก็จะทำหื้อเป๋นคนต๋าบ่ดี หูบ่ดี ต๋าบอดหูลึ่ง อย่างนี้เป๋นต้น และในปัจจุบันจาตินี้ตี้คนตังหลายเป๋นคนมั่งมี แต่ขี้จี้ขี้ถี่ ขี้งกสมบัติไว้ ในอดีตชาตินั้นก็เป๋นคนตี้มีทรัพย์สินมากมาย แต่บ่ฮู้จักนำมาทำบุญหื้อตาน แต่เอาไปฝัง เอาไปซ่อนไว้ เมื่อต๋ายไปก็ไปเกิดเป๋นงูเฝ้าจุ่มปลวก จ๋นหมดกรรมหมดเวร ก็ได้เกิดมาเป๋นคนแหมครั้งนึ่ง ก็ด้วยเหตุปัจจัยนี้ และปัจจัยปัจจุบันจาติตี้คนเปิ้นมีสติปัญญาเฉลียวฉลาดหลวกแหลม มีความฮู้ ก็เพราะว่าอดีตชาติได้สร้างกุศลไว้นัก รักษาศีลฟังธรรมเป๋นต้น และคนตี้โง่เขลา ขาดปัญญา ในปัจจุบันจาตินี้ก็เพราะว่าอดีตชาตินั้นได้ดำเนินชีวิตด้วยความประมาท บ่ฮู้จักรักษาศีลฟังธรรม ใจ๊ชีวิตอยู่ในแห่งอบายตังสี่ ดังนี้ และในปัจจุบันนี้คนตังหลายตี้เป๋นคนใจ๋จื้นจมยินดี ทำแต่สิ่งตี้ดี ทำแต่สิ่งตี้ดีตี้งาม ทำแต่ความดี ก็เพราะว่าเมื่อก่อนในอดีตชาติเฮาได้สร้างบุญกุศลเอาไว้ และเมื่อได้ละจากมนุษย์ ก็จะได้นำต๋นไปสู่สวรรค์จั๊นฟ้า อันเป๋นตี้สุดตี้ซ้อยหล้าแห่งกรรมกำผาถนาของคนเฮา นี่ก็พระสัมมาสัมพุทธเจ้าพระองค์ทรงสรุปเอาไว้แถมว่า ดูกราภิกขเว ดูราภิกขุตังหลาย ปุคคละญิงจายผู้มีผญา ปรารถนายังสุขสามประก๋าน มีนิพพานเป๋นตี้แล้วดังอั้น ควรกระตำบุญแต๊แล บุญเป๋นตี้เปิ้งแก่คนและเตวดาตังหลาย บ่มีตี้สงสัยแต๊แล อันนึ่ง ปุคคละผู้ใดมีใจ๋ศรัทธา ได้ปู๋จาธรรมดวงผาเสริฐ ธรรมมหาวิบากนี้ ได้หื้อตานก็ดี อุทิศส่วนกุศลไปหาป้อแม่ และญาติกาปี้น้องอันต๋ายไปสู่ปรโลกหน้าก็ดี ก็จักมีผละอานิสงส์มากนัก อันนี้ก็เป๋นเรื่องของมหาวิบาก ได้มากล่าวเป๋นหลักสำคัญของก๋านใจ๊จีวิต ก๋านมีจีวิต ก๋านมีจีวิตปัจจุบัน และอนาคตชาติตี้ดี ก็คือจะต้องมีศีลห้า ศีลแปด ได้หื้อกิ๋นหื้อตาน ฟังธรรม ได้เป๋นคติสอนใจ๋ เป๋นแนวตางในก๋านดำเนินจีวิต ก็ทำหื้อเฮาได้ฮู้เถิงกรรมตี้ในปัจจุบันจาติ และจะส่งไปเถิงในอนาคตจาติ ในเนื้อหามหาวิบาก กำสอนตี้อาตมาได้นำมาปางเมื่อพราหมณ์ได้กราบทูลองค์พระสัมมาสัมพุทธเจ้า ตี้วัดพระเวฬุวันมหาวิหารในเมืองสาวัตถี พระองค์ได้เตสนาไว้ดังนี้ ก็เป๋นเรื่องมหาวิบากกรรมในจีวิตของมนุษย์ ได้มาเตสนาหื้อปี้น้องต้านตังหลายได้สดับฮับฟัง เป๋นก๋านเข้าเฝ้าพระพุทธพระธรรมพระสงฆ์ และก็ได้ความฮู้เกิดสติปัญญา และต้านสาธุชนก็ได้มีโอกาสได้หื้อกิ๋นหื้อตานในช่วงประเวณีเดือน 12 อุทิศส่วนบุญกุศลไปหื้อผู้ตี้ต๋ายไป วันนี้ก็ขอปันปอนอานิสงส์พระธรรมเตสนาอันนี้ไว้หื้อกับต้านผู้ฟัง ถ้ามีน้ำก็หยาดน้ำ บ่มีน้ำหยาดก็ระนึกในจิตในใจ๋ เป๋นปอนยังมหาวิบากพระธรรมเตสนานี้เน่อ ดีและอัจจะในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ มหามูลศรัทธาต้านตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหินในคลื่น FM 104.50 เมกะเฮิรตซ์ ในวันนี้ก็ได้น้อมนำมายังธูปะบุปผา ราจา ดวงดอก ข้าวตอก ดอกไม้ และไตยวัตถุตานตังหลายมวลฝูงนี้มาปู๋จา ยังรัสธรรมเตสนามหาวิบากต๋นตั๋วแห่งเฮาก็ได้ไหว้หน้าปฏิกาหะ มีธรรมเมตต๋าปฏิกาหะ ฮับเอายังพระรัสธรรมเตสนาแล้วก็เมตต๋า ได้สำแดงหื้อเป๋นบุญญาราศีพโยจนะ เกิดปัญญาแก่ต้านตังหลายไปปริปุณณังไปแล้ว กุศลส่วนบุญ ตี้ได้ฮับฟังปู๋จารัสธรรมเตสนานี้ จุ่งหื้อไปจุจอดลอดเติง เติงผู้ตี้ได้เถิงแก่มรณกรรมไป อันได้จุติต๋ายจากโลกนี้ไปสู่ปรโลกไปหน้า อันเป๋นสัมพันธวงศา ญาติปี้น้องแห่งต้านตังหลาย จุผู้จุคนได้วางอารมณ์อาลัย จิตใจ๋ไปตางใดบ่จ้างได้ตกตุ๊กข์ข้องหว่างอบายภูมิตังสี่ ได้ต๋ายเป๋นผีเป๋นเปรต เป๋นเปตวิสัย อสุรกาย เป๋นเวรมติกเปรต ทุกขเวทนา ร้อนบ่ได้อาบ อยากบ่ได้กิ๋น ก็ขอหื้อกุศลส่วนบุญอันนี้ ไปลอดเติงตัน หื้อได้ไปลอดเติงตันใจ๋สุดวิสัย บุญกุศลไปบ่ลอด ขออัญเจิญเตวบุตรเตวดามเหสีขา จุ่งได้เอานำข่าวสารก๋านก๋องบุญกุศลนี้ไปลอดไปเถิง ยังผู้ตี้ได้ต๋ายไปจุผู้จุคน หื้อได้ฮับผละนาบุญกุศลไปลอดยามเจ๊า หื้อเป๋นข้าวงายไปลอด